ఇంతకు ముందు ఆ శాసనసభ్యుడు మాట్లాడుతూ అన్న మాటలు అధ్యక్ష అధ్యక్ష సీఎం గారు ఈరోజు మేము ఒక కొత్త పథకం తీసుకొచ్చాము, వైఎస్ఆర్ సున్నా వడ్డీ పథకం తీసుకొచ్చాము అని చెప్పి ఈరోజు చెప్పడం జరిగింది అధ్యక్ష. ఇదే చట్టసభలో సింపుల్ క్వశ్చన్ అడిగాం, ఆయనేమో ఇంతకు ముందు నుంచే ఉన్నది పథకము అని చెప్పి చెప్పుకొచ్చారు. వాళ్ళు ఎంత సత్యదూరమైన మాటలు మాట్లాడుతూ ఉన్నారు అంటే, నిజంగానే ఈ పథకం నిజంగానే ఉంటే 2014 నుంచి 2019 దాకా వాళ్ళ హయాం ఈ సున్నా వడ్డీ అన్న పథకానికి, రైతులకు ఇచ్చిన సున్నా వడ్డీ అన్న పథకానికి వీళ్ళు ఎంత డబ్బులు కేటాయించి, ఎంత డబ్బులు ఇచ్చారు, ఎంత డబ్బులు ఖర్చు చేశారు మీరు చెప్పమని చెప్పండి. అది నేను రికార్డు తెప్పిస్తా, నేను రికార్డు తెప్పించి మీరు చూపిస్తా. సున్నా వడ్డీ అన్న పథకమే పూర్తిగా రద్దు చేసిన పరిస్థితుల్లో, సున్నా వడ్డీకి అసలు రూపాయి కూడా డబ్బు ఇవ్వని పరిస్థితుల్లో ఎంత బుల్డోజ్ చేస్తూ ఉన్నారంటే, ఎంత అన్యాయంగా బుల్డోజ్ చేస్తూ ఉన్నారంటే, అదేదో పథకం ఉందని, అదేదో పథకం రొటీన్గా జరుగుతూ ఉందని, అదేదో మేమేదో కొత్త పథకాన్ని ఇప్పుడు తీసుకొచ్చేదానికి, కనీసం ఒక కొత్త పథకం దీనివల్ల రైతులకు మేలు జరుగుతూ ఉంది, రైతులకు ఇంత మంచి జరుగుతూ ఉన్న పరిస్థితుల్లో ఒక గవర్నమెంట్ ఒక మంచి మనసుతో ఇటువంటి మంచి పథకం తీసుకొచ్చినందుకు సంతోషించాల్సింది పోయి, దానికి కంగ్రాచులేషన్స్ చెప్పాల్సింది పోయి, వీళ్ళు మాట్లాడే మాటలు ఏమిటి అధ్యక్ష? ఇంత దారుణంగా మాట్లాడుతూ ఉంటే అసలు వీళ్ళు రాక్షసులా మనుషులా అన్నది ఒక్కసారి వీళ్ళ గుండెల మీద వీళ్ళు చేతులు వేసుకొని ఆలోచన చేసుకోవాలి అధ్యక్ష. జగన్మోహన్ రెడ్డి గారు ప్రతిపక్ష నాయకుడికి ఎన్నిసార్లు అభినందించాడు అధ్యక్ష? మమ్మల్ని ఎన్నిసార్లు అభినందించాడు? రికార్డు చూడండి. నేను చెప్పాను అధ్యక్ష చాలా స్పష్టంగా, రికార్డ్స్ ఆయన దగ్గర ఉన్నాయి. ఇప్పుడు కూడా ఆయన ప్రతిపక్ష నాయకుడిగా పనిచేశాడు. ఆయన చెప్పానండి, మేము ఇచ్చామా లేదా, ఎంత ఇచ్చామో చెప్పానండి. రికార్డు చెప్పడం నా బాధ్యత కాదు. ఈ రోజు మీరు సున్నా వడ్డీ అంటున్నారు, ఇవ్వండి, తప్పలేదు. ఇంకో పక్కన రైతుల ఆత్మహత్యలకు మీరు తెలుగుదేశం హయాంలో తక్కువ ఇచ్చారు, 1450 ఉన్నాయి, 500 నేను ఇస్తానన్నారు. రాజశేఖర రెడ్డి గారు ముఖ్యమంత్రిగా ఉన్నప్పటి నుంచి 14,500 మంది ఉన్నారు ఆత్మహత్య చేసి. అందరికి ఇవ్వండి, 7 లక్షలు కాదు 10 లక్షలు ఇవ్వండి, చెప్పుకోండి, మీరు వెళ్ళండి, నేను మాట్లాడడం లేదు. దాన్ని ఆసరాగా తీసుకొని మీరు సున్నా వడ్డీ ఇచ్చారా లేదా, మీ దగ్గర లెక్కలున్నాయా, మీ దగ్గర ఉంటే చెప్పండి. నా దగ్గర లెక్కలంటే ప్రభుత్వం అంటే మొత్తం లెక్కలు పెట్టుకుంటాం అధ్యక్ష. ఆ విషయం కూడా, ఆ మాత్రం ఆలోచన కూడా మీకు లేకపోతే ఇంకా అనుభవం లేదు ముఖ్యమంత్రి గారు. రేపటి నుంచి మీ పేషీలో మీరు రాజకీయ లెక్కలు చెప్తారు తప్ప మీ సొంత లెక్కలు మీరు చెప్పలేరు. ఆ విషయం మీరు గుర్తుపెట్టుకోవాలి. ఏ ముఖ్యమంత్రి అయినా, ఏ ప్రధానమంత్రి అయినా, ఏ మంత్రి అయినా సెక్రటరీ రాయిస్తే అది చదువుతారు మీరు. ఇప్పుడు కూడా మీరు అన్నారు రికార్డు తెప్పి చెప్తానని. రికార్డు చెప్పకపోతే మీరు చెప్పే పరిస్థితులు లేరు. ఈ విషయాలు మీరు గుర్తుపెట్టుకొని మాట్లాడితే ఊందాతనం ఉంటుంది. ఇష్ట ప్రకారం మాట్లాడితే ఊందాతనం పెరగదని మరొకసారి మీకు విజ్ఞప్తి చేస్తున్నాను. Please watch Tulasi News. Please subscribe to Tulasi News.